빡셔서 안 빠진 거예요. 지금 뭐 하시는 거예요? 휠체어 고치는 거예요. 뭐가 고장인 것 같아요? 보세요. 깜빡이 등 휴지가 한번 빠지거든요. 깜빡이 휴지 등그 휴지 한번 찾아볼까 해. 그 애들 잘 안 오더라고. 무슨 소리인지 모르겠네. 일부러 빼놨다. 누워서 다 보이세요? 예. 뭐 고장났어요? 깜빡이 생선이 지금 뭐가 잘못됐는데 깜빡이 예면 한쪽 깜빡이가 안 누르네. 드라이버로 풀어니까 기계에 대해서 좀 아세요? 잘 모르죠. 애기 아빠가 다 압니다. 저는 잘 몰라요. 됐나? 어머니 운전 솜씨 어때요? 운전석이 잘 안 좋아요. 안 좋아요? 왜? 눈 안 뜨나? 평소대로 가야 되는데 평소대로 가야 된다. 평소들은 어떤데요? 평소대로 히데크리 웃고 망하는데 거기서 쪼개 어색하네요. 왜요? 내가 우리 신랑 표정을 맨날 사진을 찍거든요. 제가 막 코 푸는 거 이런 거. 그런 맛에서 산다니까. 서로 웃겨주고 웃어주고 맞지? 그게 부부라고 생각이 드는데 모르겠어요. 남들은 어떻게 사는지. 부부가 살기는 원수들이 사는 거긴 해. 어디 이상이 좀 있나요? 예. 지금 좀 유욕창이 있기 때문에 항상 유욕창을 조심해야 돼요. 지나왔다가 말았다가 또 막 이렇게 생겨지는 거야. 이쁜 내 새끼 웅띠. 하고 나면 맨날 뽀뽀를 얘기하는 게 내가 저게 이제 이뻐요? 웅디가 작으면 이쁘다. 뭐 꺼내시는데요? 아 편지요. 무슨 편지? 연애 편지. 아, 이건 당신이 아버님 나한테 기억나세요? 별로 기억 안 나요. 기억 안 나죠? 왜 기억 안 나요? 그때 이게 막 꼽으려고 뭔지 처음 만난 건 언제예요? 처음에 미랄 일기 그거지 그지 거기 게시판에 애기 아빠 친구를 구합니다. 그래가지고 예전에 돌아갔어도 같은 예. 결과였을까요? 예전에 그 시간에 그때로요. 네. 아마 그랬지 않았나 싶어요. 지금 사는 게 후회가 안 하고 있으니까 내가. 내를 안 만났으면 어떻게 보면 좀 더 편하게 살 수 있었는데 또 날 만나가지고 뭐 기계 뜯어 고쳐야 되고 잘 자 자기야. 거꾸로 주무세요? 아 애기 아빠가 혈액순환이 안 돼서 자다가 계속 깨가지고 애기 아빠 다리 만져야 되니까 거꾸로 자요 이래가. 하나 둘.
얼굴이 확실히 달라졌는데요? 예. 지금 보니까는 대부분 나왔습니다. 대부분 나왔고 일부 좀 남아있는 부분이 있는데 이거는 길어야 2달, 짧으면 1달 정도에 다 치워질 수 있을 것 같아요. 많이 욕창이 많이 나왔다는데. 다행이네. 컴퓨터면 아침이 되네. 이건 말고라도요. 고생 많이 하셨네요. 2년 동안 이렇게 치료하셨는데 이 정도 이렇게 치료된 거는 정말 잘 나은 거거든요. 그래서 고생 많이 하셨습니다. 그 둘이 있다는 느낌은 어떤 느낌이에요? 둘이가 하나 됐달까? 네, 맞아요. 반쪽 반쪽이 하나가 됐다는 그런 느낌 맞아요. 둘이 같이 있으면 그림자. 지금 행복하세요? 네.